มดาว น้องคอปเตอร์ วงศิลป์ครับ สวดๆ จักบาทแน่ ฝากซิงเกิลงานเพลงใหม่ของน้องคอปเตอร์ วงศิลป์ครับ แดกขวัญเด็กบ้านไกล พี่น้องสามารถติดตามชมได้ทางช่องยูทูบ ศิลปินภูไทย ออฟฟิเชียล ใจเอ้ยใจเด็กน้อยบ้านนอก เคยเล่นเคยหยอก แต่ฝันก็บ่เคยจาง ลำบากเอาเหลือ แนมทางเมืองคือเป็นเรือนร่าง จากบ้านแม่ทุ่งเอาวัง มาสู่เส้นทางสายศิลปิน สายขาขอพอมุง ก็ได้หากิน สร้างวันต่อไป ละแบกความฝันอันหนักตึง ไผเดนอสิสาวเดิน เอาบักหล้าไปถึงฝั่งเอ่ย คันมีแต่ความหวังเอ่ย แฮงบ่มีผู้ส่วน สิเดินได้ดอกจังใด บางเทื่อเมื่อยจนฮ้องไห้ ดีใจแน่ก็มีหัว ท้องฟ้าสีมัวมัว ยังมีหวังบัดแจ้ง สวดๆ สวัสดีครับ แม่ครัวเล็กแล้วนะครับวันนี้ แบกฝันบ้านไกล ปลายปากกาอาจารย์บิ๊กภูมิลินทร์ ฮักเมียเขา ครับ จักหน่อยเด้อ ทักทายจักบาทก่อน เอาบักหล่าแนะนำตัวครับ สวัสดีครับ ผมน้องคอปเตอร์ วงศ์ศิลป์ครับ อายุ 14 ปี มาจากจังหวัดอุดรธานี อำเภอศรีธาตุ ฝากแม่ๆ ทางบ้านเสียว อำเภอยางตลาด ฮักและกะเอ็นดูบักหล่า บ่ฮักบ่ว่า อย่าซังกะพอ คือคำอีปู่วีเพิ่นว่าไว้เด้อครับ แล้วกะขอบคุณทิปหน้าเวทีอีกครั้งหนึ่ง แล้วมักแม่เขามักผู้นี้กินเหล้าสิจัดให้อีแม่อยู่เด้อครับเด้อ สวดๆ จักบาทครับ เก่งมากครับผมวันนี้ อันนี้คือศิลปินน้อย หลากหลายความสามารถ เป่าแคนก็เป็นครับ เป่าปี่ก็ได้แฮงเก่งนะครับ ลำก็เก่งครับ ลำสังวาส การเต้นก่อนของครูวีก็ได้ครับ นะครับ เพราะว่าสิเป็นคนของครูวีก่อนใดเพิ่นได้เบิด เอาเสียงแคนกล่าวขึ้นมาจักบาทกันนะ เอาลำก่อนของครูเด้อ อยากได้ไหม องค์ละรวยว่ามาละรวยผู้ข้าเสกเยอะใส่แปลง แล้วสิเป่าไปตามลม อมคาถาลิ้นทอง ของสมาภาพโคดม สิจบมวย โอ้ย ข้าจนจา คาถาทำจบสิ้นลิ้นทองกาละเวก เสกมนต์ขังใส่ผู้เฒ่า ฮอดยามเช้าอย่าสาธุ เออ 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 ฟังแล้วมีเด้ออิงติง ลืมเขียวหากพันยา อ้อกุโตสิมลี ให้เกาะอวมไว้คุ้มกัน แล้วบ่แม่นคุยบ่มีว่า ลูกของปู่วีรพงษ์ คันได้เว้าก็ต้องโอ้แน่ ละขอโทษเด้อคุณพ่อ ขอโทษเด้อคุณแม่ ฟังผมคุยแล้วสิคุย โอ้โอ้โอ้ย เอาคำเขา แม่นถึงลง โอ้ยเด้อเนาะ โอ้โอ้ย โอ้ยเนาะ เออ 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 โอ้ย ละนา ละนา สวดๆ จักบาทเนี่ย กับลำยากตัวทำนองนี้ คันบ่ฝักใฝ่ คันบ่เอาใจใส่ คันลำบ่เป็น ลำบ่ได้ ครับ ศิลปินน้อยท่านนี้ถือว่ามีความสามารถเป็นพิเศษเนาะ คุณพงษ์เนาะ ครับ ขอบคุณครับ อายุแค่ 14 ปีพี่น้องครับ แม่น แต่ว่ามีใจฮักในเสียงร้องเสียงลำ อยากสืบสานศิลปะของคนอีสานไว้ ครับ ก็เป็นเรื่องงานโชว์ของศิลปินทั่วไทยปีนี้นะครับ ครับ โลกใหม่เบิดเลยก็ว่าได้ ครับ ลงไฟใหม่ เฮ็ดฉากใหม่ เฮ็ดเวทีใหม่ ครับ เปลี่ยน